This is chaired by assistant professor from civil department from Jaipur Engineering College. That is the subject of hydraulics and hydraulic machines. Today's topic name is topic number 53 from pumps chapter is under the unit 5. Today's topic name is slip of reciprocating pump, classification of reciprocating pumps and problems on that concepts. And also explained about maximum speed of the reciprocating pump and problems under the concept. So today's topics are slip pumps, reciprocating pumps, classification of reciprocating pumps and problems, maximum speed of reciprocating pumps and problems. So now see the slip of the reciprocating pump. Slip of the reciprocating pump means the difference between the axial discharge and the theoretical discharge. Let's see here, depend as the difference between the actual theoretical discharge and the actual discharge of the pump. So, the theoretical discharge, the actual discharge is less than the theoretical discharge due to leakage. Actual discharge, theoretical discharge means in the construction of the, in the process of construction of the pump, we are assuming the certain amount of discharge value based on the practical conditions and the geometrical conditions of the pump and surrounding areas. But that in reality, actual discharge in the practical way, in the practically, in the reality, the actual discharge, the discharge is comes somewhat depends by the from the theoretical discharge, that reality which discharge will come, that name is called as actual discharge. So generally, due to the leakages of the pipe, due to the some small holes, some water is leaking in the from the pipes, due to the bend of the pipes, some water will be leaked. Some water will be going to leakage. That's why general practice, generally, the actual discharge is some less than compared to the theoretical discharge. And when you imagine this, no more theoretical discharge than the real discharge, actual discharge in the pump, the pipe low leakages, pipe bend, holes, water leakage, theoretical discharge ki actual discharge madhya ante difference value untundi danni manam slip of the reciprocating pump antaru. So here slip equal to slip ante the difference between the theoretical discharge and the actual discharge. So q theoretical minus q actual equal to slip of the reciprocating pump outna. But mostly we express the slip of the pump in the percentages. So percentage of slip, we taking the percentage of slip. So for that we write the expression q theoretical minus q actual by q theoretical into 100. This is the expression q theoretical minus q actual by q theoretical into 100. Here in the numerator and denominator q theoretical is same. So here we take common to the q theoretical in the place of, instead of that place we write as 1. In the place of q theoretical by q theoretical in the numerator and denominator, or instead of that place I write as 1 minus q actual by q theoretical into 100. So here is the part is the, so q actual by q theoretical is the definition of the quotient of discharge. Quotient of discharge is denoted with the small c suffix small d, cd equal to q actual by ratio of q actual by to the q theoretical. This is the definition of quotient of discharge. In the place of in the formula q actual by q theoretical, we substitute the c sub d value. So we write as 1 minus cd into 100. Cd equal to quotient of discharge. This is the slip of the reciprocating pump. Now see the next slip of the reciprocating pump. Slip is generally equal to difference of the theoretical discharge and actual discharge. Slip one theoretical velocity is actual discharge among the difference value and check them out. If actual discharge generally it counted, if the actual discharge is more than theoretical discharge,
యాక్చువల్ డిశ్చార్జ్ అనేది క్రిటికల్ డిశ్చార్జ్ కన్నా తక్కువ ఉంటుందని చెప్తున్నాం, తక్కువ వస్తుందని చెప్తున్నాం. ఒకవేళ ఇన్ కేస్ వేర్ రిజ్యూమ్ అలా ఎక్కువ వస్తే అని ఊహించుకుంటే, వచ్చిందని ఊహించుకుంటే ఆ కండిషన్లో మన స్లిప్ అనేది బికమ్స్ నెగిటివ్, స్లిప్ అనేది నెగిటివ్ వాల్యూ వస్తుంది. సో ఆ కేసులో వచ్చే స్లిప్ని నెగిటివ్ స్లిప్ అని అంటారు, నెగిటివ్ స్లిప్ అని అంటారు. సో నెగిటివ్ స్లిప్ ఇల్ అకర్స్ వెన్ డెలివరీ పైప్ ఈ షార్ట్, సెక్షన్ పైప్ ఈస్ లాంగ్ అండ్ పంప్ ఈస్ రన్నింగ్ హై స్పీడ్ అని. నెగిటివ్ స్లిప్ ఎప్పుడెప్పుడు వస్తుంది, డెలివరీ పైప్ చిన్నగా ఉన్నప్పుడు కానీ, లేదా సెక్షన్ పైప్ పెద్దగా లాంగ్గా ఉన్నప్పుడు కానీ, లేకపోతే పంప్ అనేది హై స్పీడ్తో రొటేట్ అవుతున్నప్పుడు, రన్ అవుతున్నప్పుడు కానీ, పైప్ అనేది చిన్నగా ఉన్నప్పుడు కానీ, సెక్షన్ పైప్ లాంగ్గా ఉన్నప్పుడు కానీ, పంప్ అనేది హై స్పీడ్తో రన్ అవుతున్నప్పుడు కానీ, ఇలాంటి కండిషన్స్లో మనకి స్లిప్ అనేది నెగిటివ్ స్లిప్ వస్తుంది. అంటే థియరిటికల్ డిశ్చార్జ్ కానీ యాక్చువల్ డిశ్చార్జ్ ఎక్కువ వస్తుంది. దిస్ ఇస్ ద నెగిటివ్ స్లిప్ ఆఫ్ ది రెసిపరేటింగ్ పంప్. నౌ సీ ద క్లాసిఫికేషన్ ఆఫ్ ది రెసిపరేటింగ్ పంప్. క్లాసిఫికేషన్ రెండు విధాలుగా బేస్ అయి ఉంటుంది. ద వాటర్ కాంటాక్ట్ విత్ వన్ సైడ్ ఆర్ బోత్ సైడ్ ఆఫ్ పంప్ సిస్టమ్. పిస్టన్ కి వాటర్ అనేది ఒక సైడ్ కాంటాక్ట్ అవుతుందా, రెండు సైడ్లు కాంటాక్ట్ అవుతుందా, దాన్ని బట్టి క్లాసిఫై చేయబడింది. నెక్స్ట్ నెంబర్ ఆఫ్ సిలిండర్స్ ప్రొవైడ్. రెసిపరేటింగ్ పంప్ లో ఎన్ని సిలిండర్స్ ప్రొవైడ్ చేయబడింది, ప్రొవైడ్ చేసిన సిలిండర్స్ యొక్క నెంబర్స్ బట్టి మనకి పంప్స్ అనేది క్లాసిఫై చేయబడింది. సో మనకి అకార్డింగ్ టు ది కాంటాక్ట్ ఆఫ్ వాటర్, కాంటాక్ట్ ఆఫ్ వాటర్ బేస్ చేసుకుని ఎన్ని విధాలుగా క్లాసిఫై చేయబడింది, టూ టైప్స్ క్లాసిఫై చేయబడింది. సింగిల్ రెసిపరేటింగ్, సింగిల్ యాక్టింగ్ పంప్, డబుల్ యాక్టింగ్ పంప్. అదేవిధంగా నెంబర్ ఆఫ్ సిలిండర్స్, నెంబర్ ఆఫ్ సిలిండర్స్ బేస్ చేసుకుని మనకి మూడు విధాలుగా ఉంది, సింగిల్ సిలిండర్ పంప్, డబుల్ సిలిండర్ పంప్ అండ్ ట్రిపుల్ సిలిండర్ పంప్, మూడు విధాలుగా ఉంది. దిస్ ఈస్ ద క్లాసిఫికేషన్ ఆఫ్ రెసిపరేటింగ్ పంప్. నౌ సీ ద ప్రాబ్లం ఆన్ ది దిస్ రెసిపరేటింగ్ పంప్. హియర్ given single reciprocating pump running at 50 rpm speed value ichadu, capital n value, deliveries of water, theoretical discharge 0.01 meter cube per second ichadu, diameter of piston capital d equal to 200 mm ichadu, ante 0.20 meters lo maarchukuntaru. stroke length 400 mm ichadu. stroke length ante enta వాటర్ని ఎంత లెంగ్త్లో అది పంప్ చేస్తుంది, స్ట్రోక్ చేస్తుంది అనేది 400 mm అంటే 0.04 meters వచ్చాడు. డిటర్మైన్ ఏం కనుక్కున్నాడు, థియరికల్ డిశ్చార్జ్ ఆఫ్ ది పంప్ కనుక్కున్నాడు, ట్రూ థియరికల్ పర్సెంట్ ఆఫ్ డిశ్చార్జ్ వాళ్ళు కనుక్కున్నాడు, స్లిప్ అంటే పర్సంటేజ్ ఆఫ్ ది స్లిప్, స్లిప్ ఎంత డెవలప్ అవుతుంది, ఎంత పర్సంటేజ్ వస్తుంది కనుక్కున్నాడు. క్యూ యాక్చువల్ డిశ్చార్జ్ ఇచ్చాడు 0.01 meter per second ఇచ్చాడు. క్యూ థియరికల్ డిశ్చార్జ్, క్యూ థియరికల్ కనుక్కున్నాడు. క్యూ థియరిటికల్ బై క్యూ యాక్చువల్ బై క్యూ థియరిటికల్, యాక్చువల్ డిశ్చార్జ్ కి క్యూ థియరిటికల్ మధ్య రేషియోలు తీసుకుంటే అది కోఎఫిషియంట్ ఆఫ్ డిశ్చార్జ్ అవుతుంది. సో కోఎఫిషియంట్ ఆఫ్ డిశ్చార్జ్ కనుక్కోవచ్చు. సో ఏమి ఇచ్చాడు, స్పీడ్ 50 rpm ఇచ్చాడు, యాక్చువల్ డిశ్చార్జ్ 0.01 meter cube ఇచ్చాడు, డయామీటర్ ఆఫ్ ది పిస్టన్ 200 mm అంటే 0.02 meters కనుక్కొని తీసుకుంటే 0.02 meters. ఏరియా ఆఫ్ ది ఏరియా కావాలంటే 5/4 × D² పిస్టన్ యొక్క ఏరియా 5/4 × 0.20 meters whole square ఏరియా వస్తుంది, 0.031416 meters square ఏరియా వాల్యూ వచ్చింది. స్ట్రోక్ లెంగ్త్ L=400 mm అంటే 0.04 meters వచ్చింది. సో మనం కనుక్కోవాలి థియరికల్ డిశ్చార్జ్ వాల్యూ, క్యూ థియరికల్ ఈక్వల్ టు ఏరియా అంటే L×N/60 ఫార్ములా. ఏరియా వాల్యూ ఎంత, 0.031416 × L వాల్యూ అంత 0.40, ఎన్ వాల్యూ 50/60. సో థియరికల్ డిశ్చార్జ్ వాల్యూ ఎంత వచ్చింది, 0.01047 meters cube per second వచ్చింది. నెక్స్ట్ క్వశ్చన్ ఆఫ్ డిశ్చార్జ్ కావాలి. సిడి ఈక్వల్ టు క్యూ యాక్చువల్ బై క్యూ థియరికల్ వేస్తే క్వశ్చన్ ఆఫ్ డిశ్చార్జ్ వస్తుంది. క్యూ యాక్చువల్ ఆల్రెడీ ఇచ్చాడు 0.01, క్యూ థియరికల్ 0.01047. సో క్వశ్చన్ ఆఫ్ డిశ్చార్జ్ ఎంత వచ్చింది, 0.955 వచ్చింది. నెక్స్ట్ యూజింగ్ స్లిప్ ఈక్వల్ టు క్యూ థియరికల్ మైనస్ క్యూ యాక్చువల్. క్యూ థియరికల్ అంటే 0.01047 మైనస్ యాక్చువల్ 0.01,
0.0047 మీటర్ క్యూబ్ పర్ సెకండ్ వచ్చింది స్లిప్ వాల్యూ. పర్సంటేజ్ ఆఫ్ స్లిప్ కావాలంటే క్యూ థియరిటికల్ మైనస్ క్యూ యాక్చువల్ బై క్యూ క్యూ థియరిటికల్ ఇంటూ 100. సో క్యూ థియరిటికల్ అంటే 0.01047 మైనస్ క్యూ యాక్చువల్ అంటే 0.01 బై మళ్ళీ డినామినేటర్లో క్యూ థియరిటికల్ 0.01047 ఇంటూ 100 వేస్తే ఈ వాల్యూ ఎంత వచ్చింది? 4.489% వచ్చింది స్లిప్ పర్సంటేజ్. స్లిప్ వాల్యూ 0.00047 మీటర్ క్యూబ్ పర్ సెకండ్ వచ్చింది. స్లిప్ పర్సెంట్ వాల్యూ 4.489% వచ్చింది. సో మనం కనుక్కోమన్నాడు స్లిప్ వాల్యూ, స్లిప్ పర్సెంట్ వాల్యూ, క్వశ్చన్ రెప్రజెంట్ వాల్యూ కనుక్కోమన్నాడు. క్యూ యాక్చువల్ ఇచ్చాడు. క్యూ థియరిటికల్ వాల్యూ ఏఎల్ ఇంటూ ఎన్ ఎన్ బై 60 ఫార్ములా బేస్ చేసుకుని క్యూ థియరిటికల్ వాల్యూ కనుక్కున్నాము. క్యూ యాక్చువల్ బై క్యూ థియరిటికల్ వేసుకుంది. క్వశ్చన్ ఆఫ్ డిశ్చార్జ్ వాల్యూ సిడి వాల్యూ వచ్చింది. మనం అడిగినవన్నీ మనం ఇక్కడ ఫైండ్ అవుట్ చేస్తాం. నెక్స్ట్ కాన్సెప్ట్, మాక్సిమం స్పీడ్ ఆఫ్ ది రెసిప్రోకేటింగ్ పంప్. మాక్సిమం స్పీడ్ ఆఫ్ ది రెసిప్రోకేటింగ్ పంప్ ఇస్ డిటర్మైన్ ఫ్రమ్ ద ఫ్యాక్ట్ ద ప్రెజర్ ఇన్ ద సిలిండర్ డ్యూరింగ్ సెక్షన్ అండ్ డ్యూరింగ్ స్ట్రోక్. సిలిండర్ యొక్క సెక్షన్ అండ్ డెలివరీ స్ట్రోక్ మధ్య ఎంత ప్రెజర్ అయితే ఉంటుందో ఆ ప్రెజర్ ని బేస్ చేసుకొని దానికి మాక్సిమం స్పీడ్ అనేది పంప్ అనేది రెసిప్రోటింగ్ పంప్ యొక్క మాక్సిమం స్పీడ్ అనేది దేని నుంచి వస్తుందంటే సిలిండర్ సెక్షన్ డెలివరీ స్ట్రోక్ మధ్య ఉన్న ప్రెజర్ ని బేస్ చేసుకొని అనేది మాక్సిమం స్పీడ్ అనేది డెవలప్ అవుతుంది. షుడ్ నాట్ ఫాల్ బిలో ది వేపర్ ప్రెజర్ ఆఫ్ ది లిక్విడ్. ఈ ప్రెజర్ అనేది లిక్విడ్ యొక్క వేపర్ ప్రెజర్ కన్నా తక్కువ ఉండదు, తక్కువ ఫాల్ అవ్వదు, వేపర్ ప్రెజర్ కన్నా ఎక్కువే ఉంటుంది అంటున్నాడు. ఫాలోయింగ్ త్రూ సెక్షన్ డెలివరీ పైప్ ఇఫ్ ద ప్రెజర్ ఇన్ ద సిలిండర్ ఈజ్ బిలో ది వేపర్ ప్రెజర్. మనకి లిక్విడ్ యొక్క వేపర్ ప్రెజర్ అనేది సెక్షన్ పైప్ లో ఉన్న ప్రెజర్ కన్నా తక్కువ ఉండదు అంటున్నాడు. సిలిండర్ లో ఉండే ప్రెజర్ అనేది వేపర్ ప్రెజర్ కన్నా తక్కువ ఉంటుంది అన్నాడు, తక్కువ ఉంటుంది అన్నాడు. ద డిజాల్వ్డ్ గ్యాసెస్ విల్ బి లిబరేటెడ్ ఫ్రమ్ ద సపరేషన్ ఆఫ్ లిక్విడ్ విల్ టేక్ ప్లేస్. ద ప్రెజర్ ఎట్ విచ్ సపరేషన్ టేక్స్ ప్లేస్ ఇస్ నోన్ యాజ్ సపరేషన్ ప్రెజర్ అండ్ హెడ్ కరెస్పాండింగ్ టు సపరేషన్ ప్రెజర్ ఇస్ కాల్డ్ యాజ్ సపరేషన్ ప్రెజర్ హెడ్. సో ఇట్ ఈస్ డినోటెడ్ బై హెచ్ సపరేషన్. సో హెచ్ మనకి ఇక్కడ సపరేషన్ ఆఫ్ లిక్విడ్ విల్ టేక్ ప్లేస్ ప్రెజర్ ఎట్ సపరేషన్ టేక్స్. డిజాల్వ్డ్ గ్యాసెస్ లో ఉన్నప్పుడు మనకి లిక్విడ్ అనేది సపరేషన్ జరుగుతుంది. సపరేషన్ జరిగినప్పుడు ప్రెజర్ ని మనం సపరేషన్ ప్రెజర్ అని అంటారు. అక్కడ ఎంత హైట్ లో అయితే ఆ ప్రెజర్ సపరేట్ అవుతుందో ఆ హైట్ ని సపరేషన్ ప్రెజర్ హెడ్ సపరేషన్ ప్రెజర్ హెడ్ అంటారు. దాన్ని మనం అక్కడ జరిగే అక్కడ సపరేట్ అయ్యే ప్రెజర్ ని సపరేషన్ ప్రెజర్ అని అంటారు. సో దాన్ని సపరేషన్ డినోటెడ్ విత్ సపరేషన్ ప్రెజర్ హెడ్ అనేది హెచ్ సఫిక్స్ ఎస్సీపీగా డినోట్ చేస్తారు. ఫర్ వాటర్ ద లిమిటింగ్ వాల్యూ ఆఫ్ సపరేషన్ ప్రెజర్ ఇస్ హెడ్ ఇస్ హెచ్ సఫిక్స్ ఎస్సీపి బిలో ది అట్మాస్ఫిర్ ప్రెజర్. హెడ్ సపరేషన్ అనేది అట్మాస్ఫిర్ ప్రెజర్ కన్నా తక్కువ ఉంటున్నాడు. సో ఎంత ఉంటుందంటే 10.3 మైనస్ 7.8 అంటే సపరేషన్ హెడ్ 10.3 ఉంటే అట్మాస్ఫిర్ ప్రెజర్ 7.8 ఉంటే మంచి డిఫరెన్స్ 20.5 మీటర్స్ ఐబిసి అట్మాస్ఫిర్ ప్రెజర్ అనేది అంత ఉంటుంది అన్నాడు. సపరేషన్ మే టేక్ ప్లేస్ డ్యూరింగ్ ద సక్షన్ స్ట్రోక్ అండ్ డ్యూరింగ్ డెలివరీ స్ట్రోక్. మాక్సిమం స్పీడ్ ఆఫ్ రెసిప్రోకేటింగ్ పంప్ ఈస్ డ్యూరింగ్ సక్షన్ అండ్ డెలివరీ స్ట్రోక్ ఈస్ కాల్డ్ యాజ్ మాక్సిమం స్పీడ్ ఆఫ్ రెసిప్రోకేటింగ్ పంప్ అవుతుంది. సెక్షన్ స్ట్రోక్ డ్యూరింగ్ డెలివరీ స్ట్రోక్ మధ్య ఉన్న ప్రెజర్ని బేస్ చేసుకుని మనం మాక్సిమం స్పీడ్ ఆఫ్ రెసిప్రోకేటింగ్ పంప్ అనేది స్ట్రోక్స్ అనేది క్యాలిక్యులేట్ చేయబడుతుంది. సో ఫస్ట్ వన్ ఇస్ మాక్సిమం స్పీడ్ డ్యూరింగ్ సెక్షన్ స్ట్రోక్ వల్ల మాక్సిమం స్పీడ్ ఎంత వస్తుంది? ఫ్రమ్ ద ఇండికేటర్ డయాగ్రామ్ అబ్సల్యూట్ ప్రెజర్ హెడ్ డ్యూరింగ్ సెక్షన్ స్ట్రోక్ ఇన్ మినిమం బీయింగ్ ఆఫ్ స్ట్రోక్ ద సపరేషన్ టేక్స్ ప్లేస్ బిగినింగ్ ఆఫ్ ది స్ట్రోక్ ఓన్లీ ఇన్ కేస్ ఆఫ్ ప్రెజర్ హెడ్ సిలిండర్ ఇస్ బిగినింగ్ ఆఫ్ ది స్ట్రోక్ విల్ బి ఈక్వల్ టు సపరేషన్ ప్రెజర్ హెడ్. సో హెచ్ సపరేషన్ ఈక్వల్ టు హెచ్ అట్మాస్ఫియర్ మైనస్ హెచ్ హెచ్
S plus HAS. So HAS all. And head separation of the HAS equal to H atmosphere, atmosphere pressure minus HS minus minus loplus multiplied minus outgoing minus HSCP outgoing. Generally value of HSCP and HX to section head and pressure section head value on a D. HAS pressure head due to acceleration beginning section choke is obtained. Value of HAS is also HAS equal to IS by G into A by S rho square R. LS by L sub H by G into A by S into rho square R. So H atmosphere minus HS minus H. SCP equal to HM value value substitute I less L sub H by G into A by S into rho square R of me. Next to maximum speed up during delivery stroke follows maximum speed. H atmosphere plus HD minus HAD minus this point HS separate this point H atmosphere plus H head minus HAD or for HAD all in H atmosphere plus HAD minus H separation. So HAD equal to LD by G into A by small AD, A sub HD rho A square R. So H atmosphere plus HD minus H separation equal to HAD plus the subjugation there. LD by G into A by A sub HD into rho square by rho square by R. A minimum of two space given by two cases AB is minimum speed of the reciprocating of separation during section on delivery pipe. Section delivery right to section background, delivery stroke background, delivery stroke background. Maximum section stroke background, delivery stroke background. Further energy and then the mana separate diagram, choose the memo. Next problem on the maximum speed. Find the maximum speed. Maximum speed during delivery stroke current common adu. Okay, which are in the H separation at 30 meters instead of water. Diameter of cylinder 10 centimeters meter column just 0.01 meters. R equal to crank radius L by 2 and length ke sagam half lo untundi annadu length anta 0.020 meters by 2 anamata 2 anamata 3 kaadu 2 0.10 meters avutundi section head h surface x equal 3.5 meters delivery head hd equal 13 meters diameter of section pipe ds equal to 4 cm ante 0.04 meters avutundi length of the section pipe l surface x equal 5 meters diameter of the delivery pipe D sub P and the 3 cm which advantage 0.03 meters. Length of the delivery pipe L sub C equal 20 meters which had atmosphere H atmosphere equal to 10.3 equal to meters which had maximum speed of the during section stroke and separation of the obtained from relation. Maximum speed during section stroke. Then formula H atmosphere minus HS and HSCP equal to LS by G into A by S into rho square R. Here A equal to A equal to pi by 4 into D square. So small A equal to pi by 4 into D small D. Small D area equal to A. So our value substitution H atmosphere into 10.3, HS into minus 3.5, H separation into 3.0. LS and the pi by 9.81 into area pi by 4 d square AS small area and pi by 4 ds square into rho square into 0.1 3.8 in value of 3.8 or 3.8 into pi by 9.8 into
0.1 × 0.1 × 0.4 × 0.4 × 0.1. So the value 0.3185 rho square of the rho value kavali rho rho equal to root of value 3.85 0.3185 avutundi. Rho value 3.454 radian per second vachindi. So actual ga formula entante rho equal to 2 × 5 × n/60 2 × 5 × n/60 equal to 3.454 వస్తుంది. సో మనకు అన్ని వాల్యూ కావాలి. ఇంకేం అనుకున్నాడు ఇక్కడ మాక్సిమం స్పీడ్ అంటే లెంగ్త్ కూడా స్పీడ్ కావాలి. 16 × 3.454 / 2π అవుతుంది. న్యూమరేటర్లో 2π డినామినేటర్లోకి వెళ్తున్నప్పుడు 32.98 rpm వస్తుంది. స్పీడ్ 32.98 rpm వస్తుంది. సో నెక్స్ట్ బి మాక్సిమం స్పీడ్ ఆఫ్ డ్యూరింగ్ డెలివరీ స్ట్రోక్ సెక్షన్ స్ట్రోక్ డెలివరీ స్ట్రోక్ ద్వారా మాక్సిమం స్పీడ్ ఎంత వస్తుంది కనుక్కోమన్నాడు. సెక్షన్ మాక్సిమం స్పీడ్ డ్యూరింగ్ డెలివరీ స్ట్రోక్ వల్ల 32.98 rpm వచ్చింది. మాక్సిమం స్పీడ్ డ్యూరింగ్ డెలివరీ స్ట్రోక్ వల్ల ఎంత వస్తుందో చూద్దాం. హెచ్ అట్మాస్ఫియర్ ప్రెజర్ హెచ్ ప్లస్ హెచ్డి మైనస్ హెచ్ సపరేషన్ ఈక్వల్ టు ఎల్డి బై జీ ఇంటూ ఏ బై ఏడి ఇంటూ రోస్కి ఆర్. ఆ వాల్యూ సెప్ట్ చేసుకుంటే హెచ్ అట్మాస్ఫియర్ 10.3 + 13.0 - 3.0 ఎల్డి అంటే 20.59 / 9.81 × d² / d² రో స్క్వేర్ ఇంటూ ఆర్ వాల్యూ అంటే 0.10. సో అలా రాసుకుంటే 20.9.8 × d = 0.1 × 0.1 / d² = 0.3 × 0.3 / 0.01. సో 20.3 = 2.265 rho² వస్తుంది. రో వాల్యూ కావాలంటే రూట్ ఆఫ్ 20.3 × 2.265 = 2.9444 రేడియన్ పర్ సెకండ్ వచ్చింది రో వాల్యూ. రో వాల్యూ ఫార్ములా 2π n × 60 అది 2.994 ఈక్వల్ అవుతుంది. దాని నుంచి ఎన్ వాల్యూ కనుక్కుంటే 60 × న్యూమరేటర్ క్రాస్ మల్టిప్లికేషన్ చేసుకుంటే 60 × 2.9444 × 2π అవుతుంది 2π. సో ఎన్ వాల్యూ ఎంత వచ్చింది 28.59 rpm వచ్చింది. సో ఇక్కడ మాక్సిమం స్పీడ్ వితౌట్ సపరేషన్ 28.59 rpm వచ్చింది. మినిమం స్పీడ్ ఆఫ్ టూ స్పీడ్స్ గివెన్ బై ఈక్వేషన్ 1 అండ్ ఈక్వేషన్ 2. మాక్సిమం స్పీడ్ డ్యూరింగ్ సెక్షన్ స్ట్రోక్ వితౌట్ సపరేషన్ ఏమో 32.98 rpm వచ్చింది. మాక్సిమం స్పీడ్ డ్యూరింగ్ డెలివరీ స్ట్రోక్ వితౌట్ సపరేషన్ ఏమో 28.59 rpm వచ్చింది. ఇది ప్రాబ్లమ్స్ బేస్డ్ ఆన్ ది మాక్సిమం స్పీడ్ ఆఫ్ ది రెసిప్రోకేటింగ్ పంప్స్. థ్యాంక్ యూ ఫర్ గివెన్ ఆపర్చునిటీ.